그리고 여기도 이렇게 불빛이 들어오는 게 굉장히 멋지네요. 안녕하세요, 승업입니다. 이번 영상에서는 멜레트릭스에서 제작한 커스텀 키보드 줌 TKL 다이나 제품을 소개해드리겠습니다. 한국 유저분들은 국내 벤더사인 스웨그키에서 구매가 가능하고 판매는 6월 3일까지만 진행하며 주문을 받고 생산을 시작하는 그룹바이 제품이라 예상 배송일인 7월쯤에 제품을 받아보실 수 있습니다. 이 제품은 사용자가 직접 부품을 골라 자유롭게 조립할 수 있는 커스텀 DIY 제품이라 구성품들이 굉장히 많습니다. 기본적인 구성품은 이렇게 들어있는데 추가 구매를 통해서 자신이 원하는 빌드를 해줄 수가 있습니다. 예를 들어서 두께 1.2mm 기판에 플렉스 커팅이 이런 식으로 슉슉 들어가 있으면은 엄청 유연하고 낭창낭창한 타건감이 나올 것이고요. 1.6mm 두께 기판에 플렉스 컷이 이렇게 하나도 안 들어가 있으면은 좀 더 단단하면서 묵직한 타건감이 나오는 이런 식으로 재료를 선택해서 자신의 입맛에 맞는 레시피로 빌드를 해줄 수가 있는 제품입니다. 단단한 보강판이나 물렁물렁한 보강판을 선택해 줄 수도 있고 흡음재의 선택에 따라서 또 타건 소리가 달라지니 키보드 빌드 매니아들에게는 정말 재미있는 선택놀이를 할 수 있는 즐거움을 주는 커스텀 키보드 킷이라고 할 수 있겠습니다. 조립 난이도는 스테빌라이저 튜닝 부분을 제외하면 레고 조립 정도로 굉장히 쉬운 편이니 키보드 취미에 좀 더 깊게 빠져보고 싶으신 분이라면 한번 입문해 보시는 걸 추천드립니다. 스테빌라이저도 사실 요즘에는 정말 잘 나와서 튜닝 없이 그냥 사용해 주셔도 좋습니다. 이 키보드 빌드라는 거는 좀 귀찮기도 하고 뭔 뻘짓인가 싶기도 하지만 또 은근히 노동을 하면서 시간 빌 게이츠 짓을 하면서 기분 좋은 뿌듯함을 느끼는 취미라고 볼 수도 있습니다. 줌 TKL 다이나는 여러가지 다양한 하우징 컬러를 선택해 줄 수 있는데 제가 선택한 컬러는 바바로이스 컬러입니다. 뭔가 좀 유니크한 지금까지 경험해보지 못한 컬러라 홍대병, 힙스터병이 도져서 선택을 했거든요. 그런데 이 색상에 과연 제가 멋지게 키캡을 매칭해 볼 수 있을지 장담을 못 드리겠는데 그래도 트위치에서 커스텀 키보드 조립 방송을 하던 짬밥이 있기 때문에 저를 믿고 빌드해 보도록 하겠습니다. 저는 오늘 줌 다이나를 이렇게 빌드해 보려고 합니다. 기판의 두께는 1.6mm를 가진 커팅이 되어 있지 않은 논플렉스 컷 기판에 코르크 흡음재를 끼우고 보강판은 물렁물렁한 재질이 아닌 단단한 금속인 알루미늄 보강판으로 빌드해 보도록 하겠습니다. 스테빌라이저 수평을 맞춰주고 스템의 빨간색 부분은 말랑말랑한 재질이기 때문에 그리스가 아닌 가벼운 오일 윤활을 해주고요. 크라이톡스 105를 썼습니다. 스템은 크라이톡스 3204로 윤활을 해서 스테빌라이저 하우징에 결합을 하고 이 아래쪽에 철심을 넣어서 딸깍 반대쪽도 해주시면 이렇게 완성됩니다. 철심을 돌려서 이렇게 왔다리 갔다리 되는지 꼭 확인해 주시고요. 철심이 들어가는 방향과 이 빨간색 방향을 잘 체크해 주세요. 스테빌라이저를 장착하기 전에 필름을 올려줘야 되는데요. 이 필름을 사용할 수도 있고 이게 아닌 코르크 필름을 사용해 줄 수도 있습니다. 필름을 두 개 겹쳐서 사용하는 경우도 있는데 저는 오늘 이렇게 해볼게요. 기판에는 이렇게 스테빌라이저를 끼울 수 있게 큰 구멍과 작은 구멍이 있는데요. 이 스테빌라이저의 걸쇠 부분을 이렇게 큰 구멍에다가 걸어주시면 됩니다. 그리고 이렇게 잡은 채로 기판을 뒤집어서 와시아가 끼워진 볼트를 이런 식으로 결합해 주시면 됩니다. 자, 이렇게 전부 다 장착을 완료해 줬고요. 스테빌라이저를 장착하신 다음에는 이렇게 상하 운동이 제대로 되는지 꼭 확인을 해주세요. 저는 제대로 잘 했네요. 이런 체크 작업을 꼭 해주셔야지 키보드를 분해하는 일이 없습니다. 많이 경험해봐서 그런 거니까 꼭 해주시고요. 이제 여기에 흡음재를 깔고 여기에도 이렇게 깔아주셔도 되는데요. 스페이스바에 소리가 좀 답답하지 않았으면 좋겠다 하면은 이거를 이렇게 싹 빼주셔도 됩니다. 저는 이렇게 끼워서 결합을 할 거고요. 이제 알루미늄 보강판을 올려준 다음에 스위치를 결합해 주도록 하겠습니다. 이 스위치는 우체 스튜디오의 골드 아로하나 스위치입니다. 예전에 빌드에서 써봤을 때 상당히 매력적인 키감을 갖고 있었어요. 보강판을 자세히 보시면 이런데 구멍이 이렇게 있잖아요. 거기에다가 이런 기둥 부품을 설치해 줄 수 있어요. 보강판이 흔들리지 않게 방지해 주는 건데 이거는 키감에 영향을 주기 때문에 저 같은 경우엔 사용하지 않는 편입니다. 스위치는 핀이 휘지 않게 이런 식으로 결합을 해주시면 됩니다. 자, 이렇게 스위치를 전부 다 체결해 줬으면요, 볼캐치 구조의 하우징을 이런 식으로 뜯어준 다음에 상판을 옮겨주고 결합을 해주기 전에 하우징에 이 고무 쪼가리를 먼저 넣어주고요. 이 부품을 결합은 이런 식으로 해주시고요. 이렇게 딸깍 잠가주시고, 자, 이쪽 부분도 이렇게 넣어가지고요 결합을 완료해주세요. 이제는 하판에다가 기판을 결합해주고, 자, 이렇게 결합하니까 불이 들어왔어요. 방금 전에 결합한 요 덜렁덜렁거리는 얘를
이런 식으로 잘 안착시켜서 이렇게 결합을 해주시면 됩니다. 이 제품은 총 4가지의 결합 방식으로 빌드해 줄 수 있는데요, 저는 이 중에서 가장 특징이 뚜렷했던 엘라스틱바 실리콘 마운트로 빌드를 해보도록 하겠습니다. 이런 커스텀 키보드가 여러가지 결합 방식을 지원하고 또 결합 방식에 따라서 키감이 상당히 많이 달라지거든요. 그래서 이 똑같은 빌드에다가 다른 결합 방식을 써보는 것도 커스텀 키보드를 즐기는 하나의 재미라고 볼 수 있습니다. 이 엘라스틱바 실리콘은 기판의 여기 부분에다가 이런 식으로 씌워주시면 됩니다. 자, 이렇게 전부 다 체결을 해줬고요, 이제는 이 볼륨 조절 노브를 요거를 잘 보시고 여기에 맞게 장착을 해주시면 됩니다. 자, 이렇게 딱 끼웠고요, 이제 여기에 상판을 결합해주고 빠박! 오, 불 들어왔죠? 액정도 지금 작동을 하고 있고요. 다음으로 볼륨 조절 노브를 끼우고 살짝 돌려준 다음에 구성품에 있는 이 드라이버를 이용해서 이런 식으로 조여주시면 됩니다. 하고 조여주시고요. 우체 스튜디오의 크리미 차골과 미즈 키캡을 이용해서 완성을 해줬습니다. 2가지 키캡을 조합했는데 괜찮게 잘 나온 것 같습니다. 예쁘게 잘 완성됐네요. 디자인이 살짝 귀여운 느낌입니다. 자세히 보시면 이렇게 동글동글 전부 다 라운드가 져져 있어요. 뒤집어 보면요, 느낌 있죠? 예, 예쁘죠? 멜레트릭스라고 적혀있는 이 하얀색 범폰이 이렇게 붙어져 있고요. 그리고 여기도 이렇게 불빛이 들어오는 게 굉장히 멋지네요. 자, 그럼 이제 제품 타건해 보도록 하겠습니다. 블루투스 무선은 펑션 키와 ZXC 버튼으로 연결해 줄 수 있고요, 2.4G 무선은 펑션 키와 V 버튼 조합으로 연결해 줄 수 있습니다. 액정에서는 뭐로 연결이 됐는지 바로 직관적으로 보여서 굉장히 편합니다. 배터리 타임도 바로 볼 수 있고요. 자, 이렇게 줌 TKL 다이나 제품을 타건해 보았습니다. 제품에 대해 조금 더 설명드리자면은, 먼저 이 스페이스바는 7U 사이즈가 고정입니다. 일반적으로 우리가 사용하는 6.25U 사이즈에 비해서 조금 더 길거든요. 그래서 이 Alt 한영 전환 키를 누를 때 조금 적응이 필요합니다. 요거를 이렇게 엄지로 누르는 것보다는 이렇게 새끼나 약지로 누르는 게 훨씬 편합니다. 이 배열 같은 경우는 좌우 균형이 이렇게 딱 맞는 배열이라 디자인적으로 좋게 보이지만 일반적인 키보드 배열에 익숙하신 분들에게는 조금 불편할 수도 있는 배열이라고 할 수도 있습니다. 하지만 예쁘죠? 그리고 이 위쪽에는 LCD 창이 있는데 여기는 기본 패키징에 있는 부품으로 이렇게 다른 배열로 세팅을 해줄 수가 있습니다. 이 빨간색에는 액정이 없죠? 그리고 여기에는 액정 대신 이렇게 키가 들어가 있고요, 볼륨 노브는 들어가 있고요. 그런데 지금 이 배열이 딱 좋아가지고 더 이상 뭔가 바꿔줄 필요는 없는 것 같아요. 지금 이 상태가 저한테는 가장 예뻐 보이고 실용적으로 보입니다. 현재 제가 빌드한 줌 TKL 다이나의 느낌은 뭔가 크리피하게 서거기는 특유의 맛이 느껴지는 빌드입니다. 이 빌드가 뭔가 코르크 흡음재의 느낌이 엄청 잘 느껴지는 빌드이고, 적당히 단정하면서 크리피한 맛이 느껴지는 게 또 새로운 매력을 느끼게 해주는 것 같습니다. 새로운 빌드를 통해서 여러가지 실험 테스트를 해볼 수 있는 게 이 키보드의 매력인 것 같고요, 보강판의 재질이나 흡음재의 재질, 그리고 결합 방식에 따라 달라지는 키감을 느끼고 배워볼 수 있는 아주 재미있는 커스텀 키보드 제품이라는 생각이 들었습니다. 또 멜레트릭스가 회차를 거듭할수록 정말 높은 완성도로 제품을 내어주고 있는데, 이 부분도 참 재밌고 앞으로의 제품들도 기대가 되는 부분이었습니다. 뭐 단점 얘기하자면은 기판과 합판 이게 결합이 될 때 얇은 케이블이 아닌 자석 결합 방식으로 결합이 되면은 훨씬 더 편리했을 텐데, 그 부분은 좀 아쉬운 부분입니다. 진짜 그게 충족이 됐으면은 정말 커스텀하기 편하고 좋은 제품이라고 할 수 있는데 말이죠. 이상으로 줌 TKL 다이나의 리뷰를 마치도록 하겠습니다. 좋은 키보드는 단순히 도구를 넘어 매일의 순간을 조금 더 특별하고 행복하게 만들어줍니다. 나를 행복하게 해주는 키보드와 함께 매 순간 행복한 시간 보내셨으면 좋겠습니다. 시청해주셔서 감사합니다. 저는 키보드 리뷰 유튜버 승업이었습니다.